황금알을 주는 장작 숯닭집이 있다고. 빡빡빡빡빡빡. 참나무 장작 불맛에 토치 불맛까지 입히고 입혀 완전한 숯닭 요리 한판승을 거머쥔 곳이 있습니다. 빨갛게 흘러내린 마라 소스 아래 기름기 쏙 빠진 마라 숯닭의 속살은 담백함에 먹어도 물리지 않는 마법 같은 풍미가 닭 요리의 활용점정을 찍습니다. 아, 이건 진짜 찢어본 자만이 아는데. 황금알을 품은 화개감. 꾸덕한 로제 소스에 범벅이 된 로제 숯닭 속 진한 마늘 향이 배인 채로 우동사리까지 즐기실 수 있습니다. 아니 그러니까 이건 우동인겨 파스타인겨. 넓은 내부는 무드 있는 바자석도 있으니 데이트 앞플로도 손색 없겠네요. 자, 그럼 이쯤에서 황금알을 나눠드려야죠. 얍! 로스트 치킨 화개간.